আমার সামনে একজন মেয়েলোক দেখতে পাইতরা আপনারা, মোটামুটি বয়স 60 অইব না? 60 অইব, তান ক্যান্সার অইগেছে। আল্লায় আমরা সবরে ইটাতে হেফাজত করুক। গলা থাকি লইয়া বুক পর্যন্ত নি? জি। আচ্ছা, ক্যান্সারে পাইলিছে, এখন অপারেশন করাত লইয়া যাইতা, তো পয়সা কড়ির দিক দিয়া খুব অভাবো আছইন। এমনে তো আমরা সাধারণত আপনারা জানইন, অবস্থাআলা কুনু বাড়িত যাই না সাহায্যর ভিডিও বানানির। আর যারার অবস্থা আছে, ক্ষমতা আছে ঔষধ করানির, এরাও আমরার কাছে আয় না, আর আমরাও বিশেষ করি যাই না। আর মানুষর যত সময় পর্যন্ত পিঠ চালগিয়া দেওয়ালো লাগছে না, অত সময় পর্যন্ত মানুষ সাহায্য লাগি কেউ আত পাতায় না। তান জামাই আমরার কাছে গেছইন, আজকেও গেছইন একবার, বর্তমানে তাইন আমরার অফিসো আছইন। আর গতকালকেও গিয়া খুব মিনতকাটি করছইন, কান্দাকাটি করছইন যে তানে একটু হেল্প করার লাগিয়া। পয়সা কড়ি টোটালি নাই। কান্দিও না, এমনেও আল্লায় তুমারে সুস্থ করি তুলবা, বুঝছো নি? আপনারা তো বিভিন্ন সময় বিভিন্ন আমরা ভিডিও বানাই, ভিডিওত আপনারা সাহায্য করইন, যত ধরনর সাহায্যর ভিডিও বানাই, প্রত্যেকটা ভিডিওত আপনারা সাহায্য সহযোগিতা করইন। আর ই মেয়েলোকর কন্ডিশন খুব বেশি খারাপ। তান জামাই আমরার ঘরো গেছলা, যাওয়ার পরে তাইনও খুব কান্নাকাটি করছইন যে আমার আর কুনু অবস্থা নাই, পয়সা কড়ি কিচ্ছু নাই, খুব তাড়াতাড়ি মানে অপারেশন মনে হয় করাইতে লাগে না? জি। অপারেশন লইয়া যাইতে লাগে, যদি শিলচরও যাইন চাই, শিলং যাইন চাই, যে কুনু জাগাত যাউক্কা, খরচ তো একটা আছেও। আর রোগ তো আপনারা বুঝবায় কত বড় রোগ। আল্লায় আমরা সবরে ইটা রোগ থাকি হেফাজত করুক। আর আপনারা যত ভাইয়াইন আছইন, যে ভারতবর্ষর ভিতরে বিভিন্ন জাগাত থাকইন, আপনারা মানে পরিশ্রমর টেকা আমরার ডাকে সবসময় দেইন। আর আজকেও আবার আপনাইনতরে কইয়ার, আপনারা আল্লাহর ওয়াস্তে, আল্লাহর বায় চাইয়া আমরার সামনে যে দেখতে পাইতরা যে মহিলা, তানরে আপনারা একটু সাহায্য সহযোগিতা করইন। আর আমরা বরাক কণ্ঠ পরিবারও চেষ্টা করমু তান লাগি কিছু একটা করার। আর যারা মানে সাহায্য করার মতো ক্ষমতা নাই, আপনারা ভিডিওটা শেয়ার করি একটু সহযোগিতা করবা। আমরা এই যে বাড়িত আইছি, বাক্কা জাগা আইছি, মানে রাস্তা অনেক দূরই, রাস্তাঘাটও তেমন একটা ভালা নাই। আর এই যে এলাকাত আইছি, এলাকার আশপাশর মানুষ যারা, তারাও তো মানে প্রভাবশালী কেউ নাই, সবউ মানে একটু দুর্বল শ্রেণীর মানুষ। যে একে অন্যরে যে সহযোগিতা করতা, ইলাও মানে খুব কম মানুষ আছইন আর কি। বেশিরভাগ পড়ি গেছইন ই সাইডে গরিব মানুষ, কারণ কেউরে হেল্প করতা পারতা না। তো আমরা দশে মিলিয়া যদি একজনরে একটু সহযোগিতা করিলাই, আমি প্রায় ভিডিওত কই যে আপনারা বেশি করি দেবার দরকার নাই, যে এক ভিডিওত খুব বেশি দিলাইতা, পরর ভিডিও দিতা না, কারণ কন্টিনিউ আমরা ভিডিও এরকম বিপদী মানুষর আপলোড দিতে থাকি, যার কারণে আপনারা প্রত্যেকটা ভিডিওত চেষ্টা করবা 10 টেকা করি অইলেও দিতা। 10 টেকা করি যদি আপনারা 10,000-এ দেইন, তো অনো কত টেকা অই যায়? তার কারণে আপনারা 10 টেকা, 5 টেকা অখান মনো থাকতো যে মিস করতাম না, 1 টেকা অইলেও দিবা। 1 টেকা করি যদি 1 লাখ মানষে দিলাইন, তে 1 লাখ টেকা অই যায়। তার লাগি পয়সার আপনে হয়তো পরিমাণ ছোট দেখবা, কিন্তু কয়েকজনে দেওয়ার পরে ইটা বড় অই যিবো। আপনারা কেউ দেওয়া মিস করবা না, দয়া করি একটু একটু করি সাহায্য করবা। ভিডিওটা দেখিয়া কেউ থামবা না যে পয়সা দিতে গিয়া। আর যদি অনেক সময় অয় কিতা, অনেকর PhonePe, Google pay নম্বর থাকেও না, কিন্তু আপনার আশেপাশে যারা থাকে তারা তো টেকা দিলে বিলে আমি তুমারে টেকা দিলাইলাম, তুমি টেকাটা লাগাই দিলাও, এরকম অনেক মানে সাহায্য করা যায়, ইচ্ছা থাকলে সাহায্য করা যায়। আর সবে তুলা তুলা দিয়া সাহায্য করইন। আপনাদের কাছে আমরা অনুরোধ রইল, PhonePe, Google pay নম্বর ও পরিবার থাকি দেওয়া অইবো, ও পরিবারর PhonePe, Google pay নম্বর আপনারা পাইবা স্ক্রিনো, ও নম্বরে আপনারা মন খুলিয়া, দিল খুলিয়া সদকা করইন, আল্লায় আপনাদের সওয়াব দিবো। ধন্যবাদ।